รีสอร์ทน้อยอยู่กลางป่าทุเรียนพี่น้องเอ้ย ดูช่างเพิ่นต่อไม้ ฝีมือขนาดพี่น้อง ดูรอยต่อเขา ดู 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 ทำรีสอร์ทตากอากาศสวนทุเรียน พี่น้องเอ้ย บรรยากาศสวนทุเรียนร่มรื่น กำลังทำรีสอร์ทอยู่ในป่าทุเรียน รีสอร์ทน้อย ทางนี้ยังบ่ทันได้ออกดอกอยู่ กำลังตะมุตะมิ นี่ ต้นนี้ก็กำลังตะมุตะมิเหมือนกันนะพี่น้องเอ้ย นี่ ปีที่แล้วสวนนี้อันดับหนึ่งเด้อพี่น้องเอ้ย ปีนี้ออกช้าเนาะ ออกช้าอีกแล้ว บ่ทันหมู่อีกแล้วพี่น้องเอ้ย โอ้ ปีที่แล้วสวนนี้ 23 ตันพุ้นเด้อพี่น้องเอ้ย ไม่ธรรมดา ไม่ธรรมดา แต่ละต้น 50 60 70 มีหมดพี่น้องเอ้ย 50 60 ลูก 70 ลูก ถึง 98 ลูก ต้นท้ายๆ พุ้นพี่น้อง มันต้นใหญ่เนี่ย 98 ลูก ปีนี้ออกหล้าแล้วปีนี้ บ่ทันหมู่แล้วพี่น้องเอ้ย กำลังตะมุตะมิน้อยๆ แน่ๆ อยู่ นี่ กำลังออกพี่น้องเอ้ย ดอกเพิ่นก็ได้ ใบยังบ่เข้มดีพี่น้องเอ้ย นี่เห็นบ่ นี่ ใบยังบ่ค่อยเข้ม ใบยังไหลอยู่ก็มี โอเคพี่น้อง ประมาณนี้ครับ บรรยากาศสวนทุเรียน